హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో ఒక బాయ్స్ యాటిట్యూడ్ వీడియో ఉంటుంది. వీడియో చూస్తే అందరికీ నచ్చుతుంది. ఎలా ఉంటుంది ఫ్రెండ్స్? వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోవద్దు. అలాగే సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి. వీడియో నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్. సో ఇంకొకటి ఏంటంటే, మీకు ఏదైనా వీడియో నచ్చి ఆ వీడియోకి మనం వీడియో సెట్ చేయాలంటే అది నాకు ఇన్స్టాగ్రామ్లో పంపండి ఫ్రెండ్స్. నేను ఆ వీడియో ఎడిట్ చేసి మీకోసం చూపిస్తాను ఫ్రెండ్స్. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. డెమో చూశారు కదా ఫ్రెండ్స్. ఈ వీడియో నచ్చితే మాత్రం లైక్ చేయండి. లైక్ చేయడం మాత్రం మర్చిపోకూడదు. సో ఇప్పుడు వీడియోలకి వెళ్ళిపోదాం. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. దీనికి ఇప్పుడు ఫొటోస్ పెడదాం. బిట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీ ఫొటోస్ ఎక్కడ ఉంటే అక్కడ నుంచి ఫొటోస్ తీసుకోండి. ఫోటో మీద ట్యాప్ చేసి 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర కట్. ఇలా 1 by 1 టోటల్ అన్ని ఫొటోస్ ఇలాగే 1 by 1 యాడ్ చేసుకోండి ఫ్రెండ్స్. మొత్తం ఫొటోస్ డౌన్లోడ్ చేసుకొని యాడ్ చేసుకోండి. ఫొటోస్ కావాలంటే టెలిగ్రామ్లో పెడతాను, అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా 1 by 1 చివరి వరకు 1 by 1 యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్. ఇలా కంటిన్యూగా ఒక ఫోటో మిస్ అవ్వకుండా 1 by 1 యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి మళ్ళీ చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ 4 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. సో లాస్ట్ ఫోటో నుంచి స్టార్ట్ చేద్దాం. ఈ ఫోటో లాస్ట్గా 3వ ఫోటో నుంచి స్టార్ట్ చేద్దాం. ఫోటో మీద ట్యాప్ చేసి ఎఫెక్ట్ కాపీ చేసుకోండి. కాపీ చేసుకొని బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తా. ఇక్కడ 6 సెకండ్ 3 millisecond దగ్గర ఇక్కడ నుంచి ఫస్ట్ ఓపెన్ నుంచి పేస్ట్. ఈ ఒక ఫోటో పేస్ట్ చేసి 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో. ఇలా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో ఇలా చేస్తూ ఇక్కడ వరకు, ఇక్కడ అంటే 12 సెకండ్ 13 millisecond ఈ ఫోటో దగ్గర వరకు యాడ్ చేయండి. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు లాస్ట్ ఫోటో మీద ట్యాప్ చేసి ఎఫెక్ట్ కాపీ చేసుకొని బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తా. 6 సెకండ్ 13 millisecond దగ్గర నుంచి ఫస్ట్ 2 ఫొటోస్ వదిలేసి ఫస్ట్. ఇది కూడా సేమ్ 2 ఫొటోస్ వదిలేసి ఫస్ట్, 2 ఫొటోస్ వదిలేసి ఫస్ట్, 2 ఫొటోస్ వదిలేసి ఫస్ట్. ఇలా కంటిన్యూగా 5-6 ఫొటోస్ ఉంటాయి అంతే. ఇక్కడ వరకు లాస్ట్ 12 సెకండ్ 23 సెకండ్ దగ్గర లాస్ట్ ఫోటో. మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు 2వ ఫోటో, ఈ లాంగ్ ఫోటోని కాపీ చేసుకొని బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఈ ఫోటోకి ఒక్కటే ఎఫెక్ట్, ఇవి
4 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర వచ్చి పేస్ట్ చేయండి. అంతే ఫ్రెండ్స్. సో మళ్ళీ బ్యాక్ వచ్చి సేకే ఓపెన్ చేస్తే ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ ఎన్ని ఫొటోస్ మిగిలి ఉన్నాయో టోటల్ అన్ని ఫొటోస్కి ఈ ఒక్కటే ఎఫెక్ట్ యాడ్ చేయండి ఫ్రెండ్స్. సో ఆ 2 ఫొటోస్ యాడ్ చేసి ఇక్కడ ఎన్ని ఉంటాయి అన్నీ 2 మధ్యలో ఒక ఫోటో ఉంటుంది కదా, ఆ ఫోటోకి యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా చివరి వరకు ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేయండి. టోటల్ ఫొటోస్కి ఇప్పుడు ఇదే ఎఫెక్ట్ వస్తుంది. ఇలా ఒక ఫోటో కూడా వదలకుండా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఎక్కువ ఫొటోస్ ఉండవు ఇక్కడ, తొందరగా వీడియో అయిపోతుంది ఫ్రెండ్స్. కంప్లీట్. సో వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. ఇంకొకటి ఏంటంటే ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. చూసి వెళ్ళిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. సో థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.